วิถีชีวิตผ่านกั๋นเข้ามาในช่วงก๋าลเวลา เดือน 6 ออก 11 ค่ำเนาะ ศรัทธาญาติโยมมาพบมาปะกั๋นแหมบ่กี่วันก็จะเถิงวันสำคัญตางพุทธศาสนาวันมาฆบูชา ซึ่งก็ถือว่าเป๋นวันสำคัญในตางพระพุทธศาสนา เฮาทุกท่านก็ดำเนินวิถีชีวิตกั๋นไปเนาะ ศรัทธาญาติโยมทุกท่านก็ นะ เข้ามาแล้วก็จะไปลืมเนาะ กดไลก์กดแชร์ คอมเมนต์ทักทายอู้จ๋ากั๋นเข้ามาตวยนะ สำหรับท่านตี้รับฟังผ่านตางก๋านลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ก็รอเถิงช่วงเวลาท้ายๆ ของรายก๋าน แล้วก็จะเปิดสายหน้าไมค์นะ หื้อโทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นเนาะ ศรัทธาญาติโยมทุกท่านก็เข้ามาแล้วก็นะ มาร่วมนะ เดินทางบนเส้นทางธรรมไปตวยกั๋นในรายก๋านสารธรรมยามดึกเนาะ ศรัทธาญาติโยมทุกท่านก็นะ เป๋นจาใดกั๋นพ่อง ดำเนินวิถีชีวิตผ่านกั๋นมานะ เถิง เรียกว่าแหมบ่กี่วันเนาะ ก็จะสิ้นเดือนตี้ 2 ของปี๋ 2564 แล้วนะ ก็ดำเนินวิถีชีวิตเข้าปี๋ 2564 เกือบจะ 2 เดือนแล้วนะ เป๋นจาใดกั๋นพ่องนะ ก๋านดำเนินวิถีชีวิต หน้าตี้ก๋านงานนะ เป๋นจาใดกั๋นพ่อง ก็ต้องใคร่ควรพิจารณา และศรัทธาญาติโยมเนาะ ก็ดำเนินวิถีชีวิตไป ก็ทุกสิ่งทุกอย่างมันก็นะ เปลี่ยนแปลงกั๋นไปอย่างนี้เนาะ ศรัทธาญาติโยม บ่มีหยังจีรังยั่งยืนได้นะ บนสังคมโลกใบนี้เนาะ ญาติโยมทุกท่านก็เป๋นช่วงก๋าลเวลาตี้เฮามาปะกั๋นในยามดึกนะ สารธรรมยามดึกทุกวันจันทร์เนาะ ญาติโยมทุกท่านก็นะ ช่วงก๋าลเวลาตี้เฮาทุกท่านนะ เข้ามาในรายก๋านสารธรรมยามดึกวันนี้ก็จะนำเอาสารธรรมนำฝากกับทุกๆ ท่านในช่วงก๋าลเวลายามดึกของวันนี้ ว่าด้วยเรื่องของบุคคลย่อมเมาในอาก๋าน 26 อย่างนะ ก็ลองตวยรับฟังแล้วก็ลองกึ๊ดพิจารณาผ่อตั๋วของเฮาไปตวยว่านะ เฮาเมาอะหยังพ่องเนาะ ญาติโยมเนาะ นะ เฮาเมาอะหยังกั๋นพ่อง อนุโมทนากับโยมปี้วันดี โอมูละ เข้ามาติดต๋ามรับชมรับฟังในช่วงก๋าลเวลานี้ตวยนะ เฮาเมาอะหยังพ่องนะ 26 อย่างนะ ซึ่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสกล่าวเถิงอย่างเนี้ยเนาะ ศรัทธาญาติโยมว่า บุคคลนั้นย่อมเมาในอาก๋าน 26 อย่างนี้นะ 26 อย่างนี้เฮาเมาอะหยังพ่องเนาะ ญาติโยม อนุโมทนากับโยมสิงห์แก้ว นันสุ เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย เข้ามาแล้วก็จ้วยกั๋นกดไลก์กดแชร์ คอมเมนต์ทักทายอู้จ๋าสนทนากั๋นเข้ามาตวยเนาะ 26 อย่างนะ ตี้เฮาเมา ศรัทธาญาติโยม ตี้คนเฮาบนโลกใบนี้ก็มักจะเมากั๋นนะ จัดนะ เป๋นอย่าง เป๋นอย่างได้ 26 อย่างตวยกั๋น ญาติโยม อย่างแรกก็คือ ชาติมโท ชาติมโท เมาในชาติ ชาติในตี้นี้บ่ได้หมายถึงว่าประเทศชาติบ้านเมืองเนาะ ศรัทธาญาติโยม ชาติในตี้นี้ก็หมายถึงก๋านเกิดนะ ชาติ ชาติ ก๋านเกิดนี่แหละ ศรัทธาญาติโยมเนาะ คนเฮาบางพ่องก็เมานะ กับก๋านเกิดนะ บ่กั๋วต๋ายนะ บ่กั๋วต๋าย แต่กั๋วบ่เกิดนะ ก็มีเหมือนกั๋นเนาะ ศรัทธาญาติโยม คนตี้ยังมัวเมาอยู่กับก๋านเกิดนะ เพราะยังหลงอยู่ว่าก๋านเกิดนั้นมันดีนะ ญาติโยมก็หลงอยู่กับก๋านเกิด อันนี้เป๋นความเมาอย่างแรกเนาะ ของคนเฮานะ ในบนโลกใบเนี้ยนะ ก็มีคนประเภทนี้อยู่นะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าจัดไว้เป๋นอันดับแรกของก๋านเมา 26 อย่างของคนเฮา อย่างตี้สองก็คือ อโรคยมโท อโรคยมโท คือความเมาในความบ่มีโรคนะ ญาติโยมเนาะ เมาในความบ่มีโรคนะ คนบางพ่องก็เมาอย่างเนี้ย ญาติโยมเนาะ เมาในความบ่มีโรค บ่มีภัยของตั๋วเก่า คือหลงนะ หลงมัวเมาอยู่ว่า เออ เฮานี่มีความแข็งแรง ตึงบ่เป๋นโรค บ่เป๋นภัยอะหยังสักอย่างในร่างกายของเฮา ก็แน่ละ ศรัทธาญาติโยมเนาะ อันนั้นเป๋นความเมาในช่วงกาลเวลาตี้ก่ำลังหนุ่ม ก่ำลังมีก่ำลังวังชาอยู่ อนุโมทนากับโยมสิทธิพงษ์ พุ่มจันทร์ เข้ามาติดตามรับชมรับฟังนะ เมาในความบ่มีโรคนะ ยามหนุ่มยามก๋ำ ศรัทธาญาติโยมเนาะ ร่างกายนั้นยังแข็งแรง ก่ำลังวังชา เลือดลมยังดีนะ โรคภัยไข้เจ็บอะหยังก็บ่ค่อยจะถามหาสักเต้าใด จึงทำหื้อคนเฮานั้นเมาในความบ่มีโรคของตั๋วเก่า อนุโมทนากับโยมอ๊อด สุพนัทเฟอร์นิเจอร์ เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ตวย เข้ามาแล้วก็จ้วยกั๋นแชร์ไปตวยเน่อ ญาติโยมเนาะ คนละแชร์ คนละแชร์ จ้วยกั๋นแชร์ต่อกั๋นไปตวย คนบางพ่องนั้นก็เมาอย่างเนี้ยนะ เมาในความบ่มีโรคของตั๋วเก่า กึ๊ดว่าเฮานี่ตึงบ่มีโรคบ่มีภัยหยังแล้ว ศรัทธาญาติโยม สบายนะ บ่เกยเข้าโฮงยกโฮงยาสักเตื้อนะ ตั้งแต่เกิดมาบ่เกยเข้าโฮงยกโฮงยา บ่เกยมีโรคมีภัยหยัง หลงเมาเยียะเนาะ แล้วก็เลยลืมตี้จะดูแลรักษาสุขภาพของตั๋วเก่านะ ด้วยความมัวเมาในความบ่มีโรคของตั๋วเก่านะ เลยลืมดูแลสุขภาพ ญาติโยมนะ ลืมนึกเถิงไปว่าร่างกายเนี่ยเมื่อมัน เรียกว่าใจ๊มันไปเมินเข้าเมินเข้าเนี่ย มันก็ย่อมชำรุดทรุดโทรม มันก็ย่อมเสียหายนะ ลุ่มหลงมัวเมากับความบ่มีโรคของตั๋วเก่านะ พอเถิงเวลาอายุนักขึ้นมา ญาติโยม เอาแล้วนะ ลุไปกำอย่างกำอย่างในสุขภาพร่างกายนี่ เดี๋ยวก็เป๋นโรคอันนั้น เดี๋ยวก็เป๋นโรคอันนี้ บ่ตันได้ตั้งตั๋ว ศรัทธาญาติโยม เพราะอยู่ในอาก๋านเมา อาก๋านเมาคือความประมาทนั่นแหละ ประมาทว่าตั๋วเฮาตึงบ่มีโรคบ่มีภัยอะหยัง เพราะมันอยู่ในช่วงวัยหนุ่มวัยก๋ำเนาะ ญาติโยมนะ พออายุนักเข้าเอาแล้ว อันนึ่งลุ อันนึ่งลุเนาะ ตวยกั๋นมาลุบลุบลุบ เดี๋ยวก็เป๋นโรคอันนั้น เดี๋ยวก็เป๋นโรคอันนี้ ก็มักจะได้ยินเนาะ นะ ผู้เฒ่าผู้แก่ ผู้มีอายุนักขึ้นนักขึ้นว่า โอ้ย เมื่อก่อนนี่นะ โรงพยาบาลเนี่ย โอ้ ตึงปะกั๋นสักเตื้อละนะ บ่เกยเป๋นเจ็บเป๋นอะหยัง โอ้ บ่าเดี่ยวนี้ ฮู้เป๋นหยังฮู้ เดี๋ยวก็เป๋นโรคอันนั้น เดี๋ยวก็เป๋นโรคอันนี้ เนี่ย ญาติโยม เพราะเมาในความบ่มีโรคของตั๋วเก่า อโรคยมัทโธ นะ เป๋นอย่างตี้สอง ใน 26 อย่างตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้ากล่าวเถิงบุคคลในโลกนี้มักจะเมาใน 26 อย่างนี้ อย่างแรกเมื่อตะกี้คือชาติมัทโธ เมาในชาติ เมาในก๋านเกิด สอง อโรคยมัทโธ นะ เมาในความบ่มีโรคของตั๋วเก่า สาม เมาอะหยัง ศรัทธาญาติโยม โยภยมัทโธ นะ โยภยมัทโธ อันนี้เมาอะหยัง ศรัทธาญาติโยม เมาในความเป๋นหนุ่มเป๋นสาว นะ คนบางพ่องบนโลกใบนี้ก็มีเยอะแยะ ศรัทธาญาติโยมเนาะ หลงในความเป๋นหนุ่มเป๋นสาวของตั๋วเก่า กึ๊ดว่า นะ เฮานี่ยังหนุ่มอยู่ ยังบ่แก่บ่เฒ่าเตื้อ แล้วก็หลงอยู่อย่างนั้นนะ ศรัทธาญาติโยมเนาะ หลงอยู่อย่างนั้นนะ เถิงแม้สังขารร่างกายวัยผ่านไปอยู่เรื่อยๆ นะ มันแก่มันเฒ่าแล้ว ก็ยังเมา นะ หลอกตั๋วเก่าไปอย่างนี้ว่า เฮายังบ่แก่บ่เฒ่าเตื้อ นะ เฮายังหนุ่มอยู่ ยังบ่แก่บ่เฒ่าเตื้อ ญาติโยมเนาะ มันก็มีคนประเภทนี้อยู่บนโลกใบนี้ เมาอย่างนี้ก็มีเหมือนกั๋น ศรัทธาญาติโยมเนาะ เมาในความเป๋นหนุ่มเป๋นสาว นะ แล้วก็ นะ พอเมาแล้วมันก็ก ก๋ายเป๋นอุปาทานติดอยู่ในจิตในใจ๋ในตั๋ว กึ๊ดว่าเมื่อใดเฮาก็ยังหนุ่มอยู่จะเอี้ยนะ ญาติโยม ทั้งๆ ตี้มันบ่ได้หนุ่มแล้วนะ มันเริ่มแก่ไปแล้วนะ ผิวหนังหน้าต๋าก็เริ่มมีริ้วมีรอยนะ ต๋ามเส้นผมก็เริ่มมีเส้นสีขาวงอกแซมออกมา ก็ยังกึ๊ดว่าตั๋วเก่านั้นยังหนุ่มอยู่นะ ญาติโยม อันเนี้ยคนบนโลกใบนี้ประเภทนี้ก็มีอยู่เหมือนกั๋นนะ ญาติโยม เมานะ ในความเป๋นหนุ่มเป๋นสาว ประเภทตี้สี่นะ คนตี้เมา บุคคลตี้เมาอยู่ในโลกใบเนี้ยนะ ชีวิตมโน เมาในความมีชีวิตนะ ก็ลุ่มหลงมัวเมาเนี้ยในชีวิตของตั๋วเก่านะ ญาติโยมเนาะ นะ ก็สืบเนื่องสืบต่อมาจากเมื่อตะกี้นะ โยภยมโน มโท นะ ก็คือเมาในความเป๋นหนุ่มเป๋นสาวแล้ว ก็ลวดเมาในความมีชีวิตอยู่ กึ๊ดว่า โอ้ เฮานี่ตึงบ่ไปง่ายๆ เตื้อ ตึงบ่ต๋ายง่ายๆ เตื้อ นะ เฮายังหนุ่มอยู่ ยังบ่ต๋ายเตื้อ ยังจะอยู่ไปแหมเมินเนี่ย เมาในชีวิตนะ คนประเภทนี้เมื่อลุ่มหลงมัวเมาในชีวิต ศรัทธาญาติโยม ก็จะลืมเถิงก๋านตี้จะต้องเตรียมตั๋ว เตรียมพร้อมซ้อมต๋ายนะ ญาติโยม กึ๊ดว่าเฮายังมีชีวิตอยู่ไปแหมเมินเนี่ย บ่ได้กึ๊ดเถิงนะว่า นะ ความต๋ายนั้นมันเกิดขึ้นกับชีวิตของเฮาได้อยู่ตลอดเวลา นะ คนประเภทเนี้ยหลงมัวเมาในความมีชีวิตของตั๋วเก่า อนุโมทนากับสามเณรอภิวิทย์ บุญกุ้ง เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ นะ เมาในชีวิตของตั๋วเก่า นะ จ๋นลืม นะ ลืมสิ่งตี้เป๋นสาระ เป๋นแก่นสารของชีวิต ลืมตี้จะก่อกรรมทำความดี ลืมสร้างบุญสร้างกุศล นะ เพราะว่าเมาในชีวิต เมาติดอยู่ว่าเฮานั้นยังหนุ่มอยู่ ยังบ่แก่ ยังบ่เฒ่าเตื้อ นะ ยังบ่เถิงเวลาเตื้อตี้จะเข้าวัด บ่เถิงเวลาเตื้อตี้จะต้อง นะ ไปทำบุญสุนตานอะหยัง นะ ยังหนุ่มอยู่ รอแก่รอเฒ่าไปก่อน ญาติโยมหลงมัวเมาอย่างเงี้ย นะ เอาเข้ามันเถิงเวลาแล้วมันบ่ตันอะหยังเนาะ ญาติโยม อันนี้เป๋นประเภทตี้สี่เนาะ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้กล่าวเถิงบุคคลในโลกนี้นะ ย่อมเมา 26 อย่างนะ ว่ามาสี่อย่างแล้ว ศรัทธาญาติโยมลองย้อนนึกผ่อตั๋วเก่าว่า เฮาเมาอะหยังพ่อง หรือว่าเฮาบ่ได้เมาในสี่อย่างนี้เตื้อนะ ถือว่าดีแล้วนะ ญาติโยมเนาะ มาเถิงเมาอย่างตี้ห้า ลา